హలో బిజీ బీస్, వెల్కమ్ టు అవర్ ఛానల్. ఆల్రెడీ మనం లాస్ట్ వీడియోలో కొన్ని ప్లాంట్స్ చూసాం కదండి గార్డెనింగ్ పర్పస్ కోసం. ఇప్పుడు రైనీ సీజన్ కాబట్టి ఇప్పుడు ప్లాంట్ చేసుకుంటే బాగా బతుకుతాయి. ఇక్కడ అన్ని మల్లి చెట్లు ఉన్నాయండి, ఆల్రెడీ మొగ్గలతో ఉన్నాయి. మనం ఇప్పుడు ప్లాంట్ చేసుకుంటే కనుక మనం నెక్స్ట్ ఇయర్కి మంచి మొగ్గలు వచ్చేసి పువ్వులు రెడీ అవుతాయి అన్నమాట. ఇక్కడ చూసారు కదా, ఇవన్నీ క్రోటన్స్, అరటి చెట్లు అన్నీ చాలా ఉన్నాయండి. మల్లి చెట్లు అయితే చాలా వెరైటీస్ ఉన్నాయి ఇక్కడ. అంటే చిన్నగా వచ్చే మల్లి, గుండు మల్లి అలా ఉంటాయి కదా, అవి చాలా వెరైటీస్ ఉన్నాయి. క్రోటన్స్ అయితే మనం ఆల్రెడీ లాస్ట్ వీడియోలో కొన్ని చూసాం కదండి. ఇక్కడ కూడా కొన్ని ఉన్నాయి చూడండి, చాలా వెరైటీస్ ఉన్నాయి. క్రోటన్ ఇంటీరియర్ కోసం అయితే చాలా మంచిగా ఆప్ చేసుకోవచ్చు ఈ ప్లేస్ని మనం. అలానే డిఫరెంట్ వెరైటీస్ ఆఫ్ మొక్కలు ఉన్నాయండి, ఫ్లవర్స్ అన్నీ నాకు కొన్ని తెలియట్లేదు. ఇక్కడ ఇవన్నీ అయితే మల్లి చెట్లు అనమాట. చూసారు కదా, మల్లి మొక్కలు మల్లి మొగ్గలతో రెడీగా ఉన్నాయి. మనం తీసుకెళ్ళి ప్లాంట్ చేసేసుకుంటే కుండీ రెడీ చేసుకుని మనకి చక్కగా పెరిగిపోతాయండి. ఇక్కడ చూసారా, ఇవి మనకి గార్డెన్కి అందంగా కూడా ఉంటాయి. అలానే మనం ఏదన్నా యూస్ చేసుకోవచ్చు ఇవి పూజకు కానీ ఎలాగన్నా. ఇవన్నీ ఒక టైప్ ఆఫ్ వెరైటీ మొక్కలండి. ఇక్కడ మళ్ళీ క్రోటన్స్ ఉన్నాయి మనకి. ఇక్కడ చాలా చెట్లు ఉన్నాయండి, అరటి మొక్కలు అవి ఉన్నాయి. ఆల్రెడీ పెద్దవి ఉన్నాయి, చిన్న చిన్న మొక్కలు కూడా ఉన్నాయి. మనకి ఏవి కావాలంటే తీసుకోవచ్చు. ఇక్కడ అన్ని చామంతులు అండి, చామంతులు ప్లాంట్ చేసుకునే కరెక్ట్ టైం అండి ఇది. ఇప్పుడు మనం ప్లాంట్ చేసుకుంటే కనుక మనకి శ్రావణ మాసం ఆ టైం కల్లా మనకి పూలు వచ్చి రెడీగా ఉంటుంది అనమాట గార్డెను. చూసారు కదా ఎన్ని మొక్కలు ఉన్నాయి ఇక్కడ. అన్ని డిఫరెంట్ కలర్స్లో ఉన్నాయండి. వాళ్ళు చెప్తారు ఏ కలరో, వాళ్ళకైతే ఐడియా ఉంటుంది చూడకపోయినా కానీ. మొగ్గలను బట్టి వాళ్ళు చెప్పేస్తారు ప్లాంట్ని బట్టి. చూసారు కదా, ఇక్కడ అన్ని చామంతులు అనమాట. రెడ్ ఉన్నాయి, మెరూన్ ఉన్నాయి, ఎల్లో, వైట్, చాలా డిఫరెంట్ వెరైటీస్. అలాగే డిఫరెంట్ ప్యాటర్న్స్లో ఉన్నాయి ఫ్లవర్స్ కూడా. ఇక్కడ కొంచెం ఫ్లవర్ వస్తూ ఉన్నాయండి. ఇప్పుడు తీసుకెళ్ళి ప్లాంట్ చేసుకుంటే కనుక మనం ఆ ఫ్లవరింగ్ని ఎంజాయ్ చేయొచ్చు. ఇంకా చాలా వెరైటీస్ ఉన్నాయండి. ఇక్కడ మనకి మట్టి, అలానే ఎరువులు, కుండీలు అన్నీ అమ్ముతారండి. ఓన్లీ మొక్కలే కాదు, వాళ్ళు మనకి సజెషన్స్, టిప్స్ కూడా ఇస్తారనమాట. మనం ఏమైనా డౌట్స్ వచ్చి అడిగితే కనుక, ఎక్కువ బల్క్లో తీసుకుంటే కనుక మనకి చాలా తక్కువ కూడా ఇస్తారు. చూసారు కదా, ఈ ప్లాంట్ ఒకటి పెట్టుకుంటే ఎంత అందంగా ఉంటుందండి గార్డెన్కి. సో ఇప్పుడు అందరం మనము ఎక్కువ కాషియస్గా ఉన్నాం కదా, ఇంట్లో మొక్కలు పెంచుకోవాలనే ఉద్దేశంతో ఉన్నప్పుడు మనం ఇలా మొక్కలు తీసుకెళ్ళి పెంచుకుంటే కనుక మనకి హ్యాపీగా ఉంటుంది. అట్ ద సేమ్ టైం ఆక్సిజన్ వస్తుంది, ఇంటికి అందంగా కూడా ఉంటుంది. మీరు ఇవన్నీ మొక్కలు చూసేసేయండి. మీరు ఎవరైనా నా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేస్తే నేను ఎప్పుడు కొత్త వీడియో పెట్టినా వెంటనే మీకు నోటిఫికేషన్ వస్తుంది. సో సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోమాకండి. మీరు గార్డెన్ని ఎంజాయ్ చేసేయండి. ఇది కరెక్ట్ అడ్రస్ వచ్చేసి జేఎన్టీకి 2 కిలోమీటర్స్ లోపల ప్రగతి నగర్ అని ఉంటుందండి. అక్కడ చెరువు ఉంటుంది, ఆ చెరువు దగ్గరే ఉంటాయి అన్నమాట ఈ మొక్కలన్నీ. మీకు ఏ మొక్క కావాలన్నా దొరుకుతుంది.